నెల్లూరు జిల్లాలో AK-47 తుపాకీ మిస్ఫైర్ కావడం వల్ల డ్రైవర్ రమేష్ మృతి చెందిన ఘటనపై బంధువులు అనుమానాలు వ్యక్తం చేస్తున్నారు. శనివారం రాత్రి నెల్లూరు జిల్లా అదనపు SP శరత్ బాబు అంగరక్షకుడు నాగేంద్ర వద్ద ఉన్న AK-47 తుపాకీ పేలింది. ఆ సమయంలో పక్కనే ఉన్న డ్రైవర్ రమేష్కు ఛాతీలోకి బుల్లెట్ దూసుకెళ్లింది. ఆసుపత్రిలో చికిత్స పొందుతూ రమేష్ ప్రాణాలు కోల్పోయాడు. మృతదేహానికి ప్రభుత్వ వైద్యశాలలో శవ పంచనామా నిర్వహించారు. మార్చిరి వద్దకు బంధువులు చేరుకుని రమేష్ మృతి ఘటనపై విచారణ చేయాలని డిమాండ్ చేశారు. జిల్లాలో సంచలనం రేకెత్తిస్తున్న క్రికెట్ బెట్టింగ్ కేసులో రమేష్ విచారించారని ఆరోపిస్తున్నారు. జిల్లా SP రామకృష్ణ మృతదేహానికి నివాళులర్పించారు. సొంత గ్రామం సీతారాంపురానికి రమేష్ మృతదేహాన్ని తరలించారు. మేము SP గారిని కూడా సంప్రదించాము. వారేం చెప్పారంటే, లేదండి ఇది మేము హాస్పిటల్కి తీసుకెళ్ళాము, మా ప్రయత్నం మేము చేశామండి. అబ్బాయికి ఈ ఏదైతే గన్మెన్ ఉన్నాడో ఆయనకి సాంకేతికపరమైనటువంటి పరిజ్ఞానం లేదు, అందువల్లనే ఇది మిస్యూజ్ జరిగిందని అన్నారు. అయినా కూడా మేము వారికి ఒకటే మా రిక్వెస్ట్ చేసాము వారిని, సార్ దీంట్లో కొంత అనుమానాలు ఉన్నాయి, మరి మిస్ఫైర్ జరిగినటువంటి సంఘటనలో ఎవరైతే ఉన్నారో దానిపైన సంఘటన పైన పూర్తి స్థాయి లోతైన విచారణ చేస్తున్నాము. వారు కూడా మనస్ఫూర్తిగా అంగీకరించారు. ఆ కుటుంబానికి సంబంధించి కూడా లాస్ట్ అబ్బాయికి మరి జాబ్ కూడా ఇస్తామని చెప్పారు.